ยากแท้ บักหล่าแนะนำตัวกับพี่น้องเลยลูก สวัสดีครับ ผมน้องคอปเตอร์ ณัฐกรครับ ครับ น้องคอปเตอร์ มาจากอำเภอศรีธาตุ จังหวัดอุดรธานี มื้อนี้ได้รับเกียรติจากคุณย่านก คุณพ่อนก แล้วกะคุณลุงใหญ่ ให้มาขึ้นเวทีเสียงวิหค ช่วงนี้น้องคอปเตอร์ก็ยังบ่ทันมีสังกัด กะสำหรับแม่ๆ ที่ติดตามบักหล่า ให้แม่ๆ ติดตามต่อไปว่าบักหล่าสิได้ไปอยู่ใดเด้อครับเด้อ แล้วกะขอบคุณมาลัยบ้านดุกดิก แล้วกะบ้านพญาแบกแคนนำเด้อครับเด้อ ครับ โอ้ย บ้านพญาแบกแคน บักหล่าถ้าอย่างนี้ผมอยู่สิลูก แม่นครับ ฝากบอกแม่ๆ เด้อ ไปอยู่อลังการโชว์ให้ย่าได้ลูก ไปอยู่ไสเกาะ อลังการโชว์ เอาเมื่อย ไปหยัง เมื่อยตัว แต่อยู่นี่หมู่แม่ก็เมื่อยแล้ว มึงขึ้นไปอลังการโชว์นะหำเด้อ โอ้ย จะเป็นมึง ย่าโนครับ ย่าโน ครับ หนูว่ามื้อนี้น้องอายงามงามเด้ แต่ว่ามี ยากแท้ บักหล่าแนะนำตัวกับพี่น้องเลยลูก สวัสดีครับ ผมน้องคอปเตอร์ ณัฐกรครับ ครับ น้องคอปเตอร์ มาจากอำเภอศรีธาตุ จังหวัดอุดรธานี มื้อนี้ได้รับเกียรติจากคุณย่านก คุณพ่อนก แล้วกะคุณลุงใหญ่ ให้มาขึ้นเวทีเสียงวิหค ช่วงนี้น้องคอปเตอร์ก็ยังบ่ทันมีสังกัด กะสำหรับแม่ๆ ที่ติดตามบักหล่า ให้แม่ๆ ติดตามต่อไปว่าบักหล่าสิได้ไปอยู่ใดเด้อครับเด้อ แล้วกะขอบคุณมาลัยบ้านดุกดิก แล้วกะบ้านพญาแบกแคนนำเด้อครับเด้อ ครับ โอ้ย บ้านพญาแบกแคน บักหล่าถ้าอย่างนี้ผมอยู่สิลูก แม่นครับ ฝากบอกแม่ๆ เด้อ ไปอยู่อลังการโชว์ให้ย่าได้ลูก ไปอยู่ไสเกาะ อลังการโชว์ เอาเมื่อย ไปหยัง เมื่อยตัว แต่อยู่นี่หมู่แม่ก็เมื่อยแล้ว มึงขึ้นไปอลังการโชว์นะหำเด้อ โอ้ย จะเป็นมึง ย่าโนครับ ย่าโน ครับ หนูว่ามื้อนี้น้องอายงามงามเด้ แต่ว่ามี โอ้ย เกือบไหม้ เกือบไหม้ติ เกือบไหม้ค่ะ จะขาดอีกไหมคะ เกือบไหม้นะคะ ไม่รู้ค่ะว่าจะขาดอีกไหม เกือบไหม้คือเอามาฉลองขี้ตมแท้ค่ะ โอ้ย คือฉลองซื้อมึงขี้ตมแท้เนาะ เกือบไหม้นั่นนะ